বোগার গরর বোগা মুম্বাই থেকে আইতে মনে করে হেও সলমান খান নাই নাকিটা ওই ইয়া ইকু বেঈমান রে বেঈমান ইয়া ইকু মুম্বাই থাকে না ইটা হে বেঈমানি মাতে কিতা রে কাকা ইতা হাসানি মদনে কিতা খো তুই খানা মুম্বাই থাকস না हम मुंबई रहता है रे हम मुंबई से आया भाई वो झूठ बोलता है हम झूठ नहीं बोलेगा আচ্ছা খো মুম্বাই তুই কোন জায়গা থাকো सलमान खान का गोर का कोर में रहता है नहीं भाई देशी कुत्तार बिलाटी दाग दे रे जाने को लात मारता सियार तने लात मारी फलाई दिया चिलोटी मात इधर पूरा दिन घर में रहता है बाप का होटल में खाता है सारा दिन गुआ सिबाता है खाया काम नहीं है ना ओए इगा मारे हिंदीতে কিটা কইছে কিতা আর হই তো কইছে সারা দিন গরো তাহরা বাফার হোটেল খাই রা আর করে করে এক গ্লাস পই রা ওই তো खाना कैसे तो बस होटल दिया ओए ओए काका तू दामाती दे सिलोटी मात में भूल गया है मात ठीक है अच्छी बात है किएगा अच्छा काका তুই হাতা মাতে তুই কোন মুম্বাই লোকাল ট্রেনে কোন পকেট মারছ না ए तुम्हारा मदन अभी जास्ती बोलता है उसको बोलो लाउड़ा को काट डालेगा ओए इगा এখন কিটা কইছে ওর মাইর একটা লাগাই দিতাম ওই দে বালা করে লাগাইয়া দে কিতা কইতাম মদন নানি আমার শরম করে গে ভাই আমি কইতে পারতাম না ভাই না আমি কইয়ার না খস না দেখো বাইরে কো ডরাচ্ছি তুই কিতা কইতাম রে মদন নিজরও শরম করে ওই কই দিতাম না কই দি তোর যে বেটি তোর বিয়ার আগে বলে তার আছে झूठ बोलता है हम तुम्हारा बीबी के बारे में एक भी কথা नहीं बोला है वो लोग लगाता है खाली मिसा बोलता है ओए इगा কোন কিটা কইছে কিতা কইতাম আমার শরম করে এখন কাকা বেয়স বা মাতিছে তুই খালি ও কোন তারে আমি খালি লিমু ডাইরেক্ট খ হে কইছে এই ফিরা মুম্বাই যাইতে সময় তোর বেটি লইয়া ভাগিব পারলে তুই বাল ছেড়ে দিবি वो लोग झूठ बोलता है मैं सिलेटी भाषा भूल गया है ठीक है लेकिन सिलेटी भाषा पूछता है वो लोग झूठ बोलता है ये लड़का बालबाग नाम करता है ओए इगा কোন কিটা কর জাখরাই কিতা কইতাম রে ভাই কইলেও তো তুই লড়াই লাগাই দিবি খরি গে না নি খস না তুই আমার খো লা হাওলা इधर रहेगा तो ये लोग हम दोनों को मार लगाई देगा मदन हम जाता है ओए इगा কোন কিটা কইয়া গেছে কিটা মদন কইলো শুনলাম কইছে মদন ডাকিয়ে 2 ঘন্টার ভিতরে তার বেটি উঠাই পারলে বাল গুলাম বাচ্চা রে ওই কাকা উবাই যাও এক ফড়া আগে দিলাস না উবা হিন্দি মারা উনির আমি জিন্দা থাকতো তুই আমার বেটিরা লইয়া যাইতে কি